ఒంటరి జీవితం. ఒక చిన్న కుక్క ఒంటరిగా రోడ్డుపై కూర్చుని ఉంటుందా? దానికి ఎవరూ లేరు. కొత్త పరిచయం. మరో కుక్క అక్కడికి వస్తుంది, నెమ్మదిగా దగ్గరకు వస్తుంది. మొదటి కుక్క కొంచెం భయపడుతుంది. ఒక రోజు ఎవరో వచ్చారు. స్నేహం మొదలు. రెండో కుక్క ఒక చిన్న ఆహారం తీసుకువచ్చి పెట్టుతుంది, ఎముక. మొదటి కుక్క ఆశ్చర్యంగా చూస్తుంది, తర్వాత సంతోషంగా తింటుంది. అక్కడే స్నేహం మొదలైంది. కలిసి జీవితం. కలిసి ఆడటం. కలిసి తినడం. కలిసి నిద్రపోవడం. ఇద్దరూ ఒకరికొకరు కుటుంబమయ్యారు. నిజమైన స్నేహం. ఒక రోజు ఒక కుక్క అలసిపోతుంది, బలహీనంగా ఉంటుంది. మరొకటి దాని పక్కనే ఉంటుంది, దాన్ని వదలదు. నిజమైన స్నేహం ఎప్పుడూ విడిచిపెట్టదు. ముగింపు. ఇద్దరూ కలిసి సంతోషంగా పరుగెడుతూ ఉంటారు. ఉదయిస్తున్న సూర్యుడు. స్నేహం అంటే మాటలు కాదు, మనసు.